실제로 일본 아카데미에서는 좀 어떻게 교육을 하는지가 너무 궁금했는데. 지분 자신이 막 이왕 몸이 가고るので, 먼저 자신 자신들 ちゃんと実験するため、ちょっと式。目安として140だったら800、8m は行ってほしいなっいう感じです。 힘을 진짜 쓰는 게 미쳤다. 오. 차례입니다 여러분, 이 대포를 치는 거예요. 대포입니다 대포. 데포. 와 씨. 보크. 어. 네. <laughs> 어. 저희가 네. 요즘에는 이제 야구 메카니즘이라는 프로그램을 하고 있거든요. 근데 진짜 제가 약간 일본은 어떻게 좀 교육을 할까가 좀 궁금했는데 사실 선수들한테 물어보는 건 조금 한계가 있고 실제로 일본 아카데미에서는 좀 어떻게 교육을 하는지가 너무 궁금했는데 또 어떻게 연이 닿아가지고 오늘 저희가 신주쿠에 있는 네오랩이라는 유튜브도 운영하시고 그래서 거기 가서 이제 뭐 촬영을 좀 하게 됐거든요 그래서 궁금해요 저는 진짜 일본에도 어떻게 네. 교육받을지 저도 궁금하긴 하네요 일본도 미국 거를 많이 이제 참고한다고는 들었는데, 뭐 어떤 식으로 교육을 하는지. 그리고 일본 도 워낙 이제 좀 아날로그, 뭐 이제 전통적인 거를 고수한다라는 이미지가 워낙 강하니까 그런 걸 진짜 고수하고 있는지 아니면은 뭐좀 궁금하거든요. 그리고 제가 이분 인스타 들어가 봤는데, 인스타에 야마모토 여시노브랑 다르비슈랑 같이 화상채팅하고막 이런 고민을 아, 나누더라고 요 코치님이 그래서 그들의 의견도 좀 들어볼 수 있지 않을까 저는 또 오늘 코치님 만나서 쏙쏙 최대한 여러분들이 유익하게 받아들일 수 있는 걸 한번 전달해 드리도록 하겠습니다 이따가 한번 레슨장 가볼게요 기대해 주세요 여러분 오, 근데 여기 분위기가 일본 특유의 그런 느낌이 확실히 있는 것 같아 오, 여기입니다 좀 보시면은 여기 네오 파크라고 적혀 있거든요. 시작하겠습니다. 마지막 와 보세요 저... 진짜 멋있어요. 이얼에 레슨 마아와 야구 선수, 야구 선수. 아, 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 아. 와 저는 여기 이제 선수들이 진짜 많이 오는 맛집인가봐요. 야 여러분 일단 공간이 엄청 크진 않은데 여기서 다 하는 거예요. 일단은 되게 이제 고수의

教えてくださいって来たりとか、この間もそのピッチングのアカデミーで来たりとか、結構多いイメージありますね。日本ちやっぱそのトップの選手、本当にそれこそ、うん、日本人の中でも、今こうメジャーリーグで活躍しているような選手の人たちが、やっぱ自分自身でそのトレーニング。 どうやったらもっと上手くなるかどうやったらもっと球が速くなるかどうやったらもっとこう変化球が良くなるかとかそういうのをすごいこう考えてトレーニングしてる印象があって昔よりもそれがこうどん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 下に流れてきてるじゃないですけど、まあ、やっぱり上手くなろうっていう意識の高さ単純にそれがもうトップオブトップの選手が特に強いイメージがありますね。 日本でと多様なレッスン弾に出てくるので、ネオレビ、ちょっと、感そうですね、まあ強みなのかどうかわかんないんですけど、ま,あ、まず、自分自身がまあ今も体が動くので、まず自分自身でちゃんと実験する、た試したまあだ自分自身があの一つ、こう実際に実験したり、トレーニングしたりっていうところ、そこそこはすごい大事にしていて。 지금은 일종이 155kg가 될 경우란스けど, 데それをま 1kgでも早く こう, 조금でも早く なるように, 음, 매일 트레이닝을 스てるような 感じですかね. 그리고 그거 좀궁금어요 일본이 전통 야구를 되게 고수하잖아요. 요즘에는 조금 예전의 것을찾으려고 하는 건지 아니면 좀 이렇게 변화하고 있는 추세인지 좀 궁금하거든요. 예, 아, どうなんですかね. 뭐, それこそ まあ自分ピッチャーのコーーチチじゃないですかピッチャーの目線からするとまあ打者は当然ピッチャーが投げてくるものに対してまあどうアプローチするかどう打っていくかっていうところをどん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 求めてくるんで逆に言えばこう新しいものを求めていったらまあ打者もその新しいものに対応しようとしてくると意外とその古い方法古いって言ったら失礼ですけどその昔の。 トレンドだったものが逆に今のまたトレンドになったりとかっていうなんか結局な昔のこのやり方には昔のやり方の良さがあって今のやり方には今のやり方の良さがあると思うんでそこをこううまく頭使ってどっちも使いこなせるっていうのが大事なんじゃないかなっていう気がしますねはい,い,いあ OK 알겠습니다공던지는거몇개만그러면ちょっと보여주시고 <laughs> 바로 最初トレーニングとかを、はい、なんか説明がてらアップしていければなって思うんですけどすかでもそれが結構そのなんだろうここで例えばで一番最初ここに来たお客さんに対してってその急速の相関が高いフィジカルのトレーニングの測定をするんですよ。そそことかがそのまんまあの今 まあ自分のところでやっているトレーニングみたいな感じなんでなんかそれを紹介できればなって思うんですけどとかまあ初めて来た人とかまあもしくは既存のお客様でも最初にそのフィジカルの測定を何種目かやるんですよでそれがそれ自体が結構トレーニングなんでそれがだからまあここでやってるまあちょっと特別なトレーニングというかまあ特別でもないんですけど大事にしてるトレーニングみたいな感じなんでちょっとそこ紹介がてらで体温めてって最後球投げれればなって思うんですけどおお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 お 여기만의 루틴. 네. 아, 오케이. 그래 가시다. 오래 가십니다. 오래 가십니다. 오가니다 여러분들 이거 잘 들으셔야 됩니다. 이게 일본의 모든 거를 이렇게 대표할 수는 없지만 어쨌든 일본에서 정말 고민을 많이 하고 일본 야구를 더 발전시키기에 이제 하는 이제 루틴, 뭐 트레이닝 방법 이런 거를 좀 소개시켜드리려고 온 거였거든요. 근데 이제 이제는 코치님들이 직접 테스트를 하고 연구하시는 분들이 많이 있더라고요. 네. 여기 코치님도 약간 그런 느낌인 것 같아요. 혼자 막 고민해보고, 이렇게 해보고, 이런 느낌을 잡아보고. 그러니까 오히려 선수한테 전달할 때도. 훨씬 더좀 효율적으로 전달되는 부분 이지 않을까라는 생각이 좀 드네요. 코치님은 미국에서 공부를 하셨 하시는 건가요? 아, 아메리카의아카데미에도 있었는데 ですけど꽤 독학적인 요소가 강해요. 라고 하뭐자신 자신이 어떻게 하면 공격이높아질 스스로가 어떻게 하면 공격까 라고 생각을 하뭐 스스로가 어떻게 하면 공격력이 높아질까 라고 생각을 하뭐 스스로가 어떻게 하면 공격력이 높아질까 라고 생각을 하고, 뭐스스게 하면 로가어 하면 아질 뭐, "지분데" mm. 뭐, 했따 라도 가야 할 거나 할거뭐 이런 트레이닝도 그렇고, 기술적로도 그렇고, "속고속" 이 하는 것 같아요 이거 너무 좋다. 코칭 자체가 지금 이제 그게 다 되는 거잖아요. 그렇죠? 근데 지금 몸푸는 것도 보면 알겠지만, 여러분들 일본 선수들이 "유연성이 좋다", "유연성 좋다" 라는 말을 많이 하잖아요. 그런 부분에서 좀 동의를 하시는지, 아, 뭐, 알 것만 있으면 했어. 네, 예를 들 아노, 예, 를들어야어 보세요. 시노티 선수 같은 경우에 あ,のああいう、なんていうんですか、すごいこうモビリティを、能力が高い選手もいれば、なんか決してもう、みんながみんな、すごい柔らかいっていうわけではないとは思うんですけれど、やでもやっぱトップの選手、本当にプロ野球とかでもトップで活躍するような選手は、そのフィジカルの強さもあるし、そういう柔軟性も備えてるしっていう、なんかその辺のこの意識は、なんか年々みんな高くなってるかなって気はしますけどのプロこれ使って まずそのジャンプの測定なんですけど、はい、ちょっと1回ジャンプしますね <laughs> <ー>でこれでこ高さが出るんですけれども5 0 7ンチ。でこっち実は高さじゃなくて急速と相関が高いのってこのパワーの方なんですよ最大パワーってなってるこのパワー ここの数字をすごい大事にしていてパワーってその単純な高さだけじゃなくて、まあ、重さ×速さみたいなイメージになるんでそこのパワーっていうのをすごい大事にしていてここは急速の相関が高い数字になります難しい難しい難しいですよね、はい、高さよりもこのパワーっていう数字が急速との相関が高いその重さ×速度この自分の体をだからちゃんと鍛えて体のその重さ筋肉をしっかりつけてもちゃんと高く強く飛ぶっていうその能力 が大事になってくるんですけど瞬間パーあの何ていうかなもういかに地面を強く押すかみたいなイメージになってくるんですけどその強く速く押すかみたいな結局球投げる時って軸足をまず地面をしっかり押すことで前足も地面をドンってこう押すことで速く強く押されるから 速く回るんで結局地面を押すっていう動作はもうすごく大事になってくるんでだからあの単純な例えばこのスクワットのトレーニングとかもやっぱり絶対大事だなっていうでそのスクワットの中でもちょっとパワーを意識した。

空中投投げげようとしても強く投げれなないいじゃないですか、はい、でやっぱちゃんとこう力、まあ、下から力を伝えるっていうのは大事にしていますただその上をおろそかにするとかはないです。上もちゃんと鍛えるし例えば上に関しては実際にボールを投げるものになってくるんでその技術的にロスとかがあると球弱くなっちゃったりするから、まあ、下も大事だし上も大事みたいなで次なんですけどあこれいいや 아무튼, 여기서, 여러분, 이게 말해주고 싶은 게 이게 테스트를 한다기 보다는 이 하체의 지면발력, 이 몸에 힘을 쓰는 그 순간 파워에 대한 체크를 잘 해야 된다는 것 같거든요. 그래서 직접 보여주신 것 같거든요. 그러니까 여러분들도 일본 선수들이 하체를 잘 쓴다라는 얘기를 많이 하잖아요. 그러니까 그만큼 하체를 활용하고 하체에 힘을 쓰는 방법에 대한 거를 중요시한다. 그래서 그거에 대한 체크도 자주 하고 트레이닝도 한다는 의미로 좀 받아들이면은 あ、ちょっとのう理解がしやすいと思います。と、たに、もう、どんなことを普通にやるのか、見てみましょう。はで、あの、またジャンプ系のトレーニングなんですけど、あの、結局あれってなんか機会がないとできないじゃないですか。次、機会がなくても誰でもできる、でも急速と相関が高いものを紹介します。えー。三連続の。で、これは結局その玉投げるときの動作って、<ー>筋肉で言ったら、この例えば前側だったら。 縮める伸ばす縮めるじゃないですか伸縮を繰り返し投げるじゃないですかでこれも結局ジャンプの中でこうやって、まあ、こっち側が縮められて伸ばされてで今度爆発的に逆の動作が起きてでまた着地の時にドンって縮められてっていうのをこの繰り返すんでおそらくその筋肉の使い方が多分似てる部分が多いからこの距離<ー>この距離が急速との相関があるんですよ 따라하세요 몸을 촥촥촥 쏴야되는거에요 와아 쪼오오오오오이 이 거리는 결정된거에요? 음... 목표는 140킬로미터 가고싶을때면 목표는 140킬로미터 라면 800... 8미터는 가고싶은거에요 아아 8미터를 3번 만에 점프 아그렇한번 저는 그 120kg 던진다고. 시원 120kg씩만 날게 되나요? 오, 진짜 힘들어요. 근데 이게 와이 몸의 힘을 얼마나 쓰는가에 따라서 구속을 측정을 할 수도 있구나. 만약에 그랬다면, 그니까, 그런 어려운 트레이닝도 아니긴 해요. 빠른 속에, 막 직결을 하는 거예요. 그러니까, 막 많이 해주는 트레이닝이기 했 때문에, 해야 할것 같아요. 이거는 뭐 누구나도 할수 있으니까, 할수 있으니까 어. 공간만 있다면 할수 있고 어. 그리고 만약에 세번만에 8m를 점프하면 네. 140kg 던질 수 있다고 합니다 아, 3번만에 8m입니다 여러분 아. 8m, 마에 8m 여러분 꼭 네. 140kg 던지십시오 150kg는? 1 5 0 k m 또합5 0 150kg 150kg 던지려면 이제 8 5 0 k 이건 또 네. 次なんですけど、あのー、今こう自分の体を操るそのパワーの測定をしたんで次はこのメディシンボールを使って物体に力を加えていきますだから野球ってボールとかバットとか結局物体に力を加える競技なんでその技術的な要素が必要だからその物体に力を加えるっていう、まあ、それすごい大事にしてますま,まず1種目目は2 k ロをおーい ワンステップして強くプッシュして吸積を図りますも。もう一回いきます。もう一回行きます。あ、は、어떻게？ワンステップ、強くプッシュ。プッシュ、プッシュ。シュワンステップあんだめ。オーケー、オーケー。おお、大丈夫ですか？いい感じです。 오 이거 많이 해, 해봐야 될것 같아. 이게 진짜 2kg입니다. 여러분 2kg 구석 네. 한번 재보십시오. 그리고 이 k g 래 1kg. 네, 이제 1kg. 그리고 이제 1kg. 그리고 푸제 1kg. 그리고 이제 2kg. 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 2 k 아하하하하. 음아이스, 음아이스, 음아이스. 근데 이게 생각보다 온몸에 힘이 들어가. <laughs> 64. <목소리> 오. 츠도요 와이스죠. 평소보다 좀안 나온다고. <목소리> 아, 진짜 근데 몸에 힘이 다 들어가네요. ですしあとこのボールを強く投げようとしたときってまずこの変身を前に強くいくけど下はこう回ってきて強く前にいくけどボールは残ってこなきゃいけないっていうでこれでこの距離を取るっていう野球と一緒なんですよねピッチングとああブリーブリーブリルちょっと減セパレーションいえセパレーションああ OK っていうところですかねであとはその 結構大事にしているののがブレーキの測定ボールを投げるときの,のバーンって腕を振るじゃないですかそこに対して結局ブレーキをかけてこれないとあのそもそも例えばじゃあ150キロ投げれない状態で150キロ投げちゃったら怪我するしその投げれるブレーキがなかったら脳が制御して投げさせてくれないんでそのブレーキの筋肉っていうのを結構大事にしています。 俺加速は乾燥ぐるだけ注文し、げなのかなこれはなんかそのメカニック的な原則っていう話じゃなくて、あのブレーキの筋肉です、こういうチューブのトレーニング見たことは多分ある,あ<ー>あると思うんですけど、それで、のおお。 そのブレーキの筋力を測定してあげてますね。例えばあのだいたい140キロの目安が10とかなんですけど、これがじゃあ10キロいかない人が140を出しちゃってこうずっと続けてると例えば肩怪我したりとか肘怪我したりとかっていうのが起きたりするんで,で、ちゃんとブレーキは鍛えましょうっていう話です。はあ、それだからいいね、力が얼마程度使える지를まずチェックをしたため、その基盤のそのそれに合ったトレーニングをと、その以上力が出てこない場合は、重さを上げようとしない。 あまあ、もちろんどっちもですねあのやりながら球速くなるようにもトレーニングしていきますしそのちゃんとそこも強く。 するよよううううににしててもらうようにっていうらここでやってるなんかそのトレーニングというか,まか急速に特化したトレーニングはこんな感じで、まあ、あとは普通に結構ちゃんと全身ウエフトレーニングとかでもうしっかりもうちゃんと鍛えるっていうわざわざそこをすごいなんか特別なトレーニングというよりは本当にしっかり全身をちゃんと追い込むっていうのを大事にしてますであと最後せっかくなんでもう1個だけそのトレーニング系というか技術あのプライオボール使った 自分が意識している急速を高めるためのプライアーボールそれをお伝えしますでこのボールですごい大事にしているのはた、まあ、かだかこれ、まあ、野球ボールより重たい今 400g を持っているんですけどここにちゃんと全身の体重圧力をかけるっていうのをすごい大事にしてますでこのようにね ボールを投げるんですけど1回やります、うん、っていう感じで投げていくんですけど例えばこれが腕が強くてこう腕だけでこうやって投げちゃったりしたら球をこう撫でちゃったりしたら弱くなるんでここに全身で体重を,を加えるうそうあとはこの腕だけでここだけでこう。 こういうふうに投げちゃっても, <laughs> もう後ろ側もちゃんと大きく取っても胸も大きく使って前も大きく使うっていうその大きく使う中でちゃんと力を加えるっていうのを大事にしてますもう一回いきます大きく使って、うん、大きく強く投げるっていう、うん、はい、うん、ええー、こうやって一歩踏み出すとか横向きで投げるとか、まあ、バリエーションは変えますけどベースはもうここにちゃんとこう全身の圧力をドンってかける 근데 제가 궁금한 게 요즘 야마모토 선수가 창던지기 드릴을 많이 하잖아요. 그에 대해서 어떻게 생각하지 비슷한 개념이라고 생각하는지 궁금하거든요. そうですね。だ、まあ、おそらくになるんですけど、あの、ちゃんと全身使ってしっかり力を加えるっていうのを大事にしてるかなと思います。 自分も結構そのやり投げの日本チャンピオンの方とかと一緒にトレーニングを結構させてもらうんですけれどもやっぱ野球ボールよりも,もう全然重たいやりに力を加えなきゃいけないじゃないですかだからもう体のその柔らかさもそうだしもう力を逃がさないとかそもそもの体の強さとかすっごい勉強になりますね、うん、ああっ動が出たわヒームを잘쓰는거구나ね、はい、あっまずはちゃんとんじきが그래서좋은것같아はい、うん、よしそしたら投げますああ OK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  네, 저희가 갑작스럽게 또 이제 피칭을 요청했기 때문에 원래는 진짜 이제 홈페이지에 들어가 보면은 진짜 155kg를 던지는 코치님이거든요. 그리고 모든 거를 직접 내가 빠른 공을 던지기 위해서 트레이닝하고 접목시키는 코치입니다 보니까 오늘은 뭐, 뭐, 얼마나 나올지 모르겠어요. 근데 그 영상은 저희가 첨부해드리겠습니다. 그러니까 그런 점은 참고하시면 될것 같습니다. 아이소! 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 폭탄. 오. 와. <laughs> 고아이. <laughs> 와. 와 여러분 기대됩니다. 아또 느리게 네, 천천히. 134kg, 134kg입니다, 벌써. 와, 근데 힘을 진짜, 힘을 진짜 쓰는 게 미쳤다. 우와, 140kg 나왔습니다. 143. 힘쓰는 저 느낌을 한번 잘 봐주세요. 대포입니다 대포. 와 <laughs> 씨. 오 이거 쳐야 됩니다 여러분 이 대포를 치는 거예요. 라스산규야라스산규 아. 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 오.

아, 저저저저 아, 저. 아, 포크 포크. 아, 오. 오. <laughs> 오. 와. 와. 정확하게 정확하게 들어가네요. 탁 보이시죠? 아, 근데こういうながら그변화가 네, 피칭 디자인みたいな 피칭을 다지냅 오. 縦,縦の変化量ですよ、ね。はい、0.2cm っていうのは、はい、何を、えっと、フォークなのになんちっちゃい言うって,ってああえっとボールってこう自由落下するじゃないですか,、はい、か無回転とかマジャイアだと,だとこう自由落下するんですよ、はい、それに対して 0.2cm 例えばまっすぐって本当に 55cm フォーしてるわけじゃないじゃないですか、はい、だからイメージ的にはストレート比較 55cm 落ちてるみたいなイメージです 스트레이트와 비교해서 <목소리> 55cm 떨어져 있어 거예요. 자유낙하보다に 55cm 떨어てる는게 스트레이트. 근데 코치님 그러면 은 150kg의 공을 던지려면 이제 직구 바, 잡는 방법에 대한 또 의견도 되게 많은데 어떤 선수들은 약간 이렇게 공간을 만들어 놓고 이렇게 떼서 던지는 투수도 있고 또 요즘 투수들은 이렇게 꽉꽉 껴가지고 던지는 투수들이 있거든요. 혹시 직구는 어떤 식으로 던지는 게 가장 좀 のま,まずはその選手が投げやすいっていうのが大前提でいいと思います、やっぱコントロールが荒れちゃったらよくないんで、投げやすい、基本的にはこの手首を固定したいって、ここ、例えば指先でこう軽く持って、ここが細くなると、手首でプラプラしちゃうじゃないですか、イメージはこういう指先からわしづかみするような持ち方を基本にして、結構深めに握った方がいい。 うそうするとこの手首が固定されるんで、急速とその回転数を最大化させる力の加え方って、上投げだったらその上から下っていう、要するにボールの,この奥、手前じゃなくて、奥側を捉えた方が、急速の回転数を最大化するっていう、当然、遠心力がこうやってかかってくるんで、奥から加えたいんで、そうなると。 깊く握って테크をしっかり固定するっていうのが大事なですねわかりましたはいありがとうご보いましたありがとうございましたはい。ありがとうございます。ありがとうご는いますありがとうございます。ありがと한ございますありがとうございます。ありがとうございます。ありがとうございます。 아, okay. <laughs> 変化球をやって投げた方がいいなっていうそういう、まあ、本当にいいと思った情報だけを YouTube で公開させてもらってるんで,で一応あの字幕も、えー、英語と韓国語と中国語の字幕もつけさせてもらってるんで、まあ、見ていただいて損はないかと思う 아 그러니까 여러분들 관심있는 야구의 엘리트 분들이 많잖아요 그러면 가셔가지고 좀 확인해보시고 구독도 눌러주시고 코시한테 뭐 궁금한 것도 눌러주시면 번역해서 답변해주실 거니까 많은 이제 구독 부탁드리겠습니다 그리고 사실 제가 이제 너무 바쁜 시간에 너무 갑작스럽게 연락드렸는데 이렇게 참여해주셔서 너무 아리가또 고자이마스 하시고 앞으로 또 이렇게 더 좋은 프로젝트로 많은 거 같이 할수 있었으면 좋겠다 라고 한번 마지막에 한마디 해주시면 음... 아, 아리가또 고자이마스 아. Uh...